తరచూ జలుబు చేయటం, అప్పుడప్పుడు దగ్గుతో బాధపడటం మనందరికీ అనుభవమే. సీజన్ మారినప్పుడు, వాతావరణంలోని మార్పులు చోటు చేసుకున్నప్పుడు, ఆ మార్పులకు మన శరీరం సర్దుబాటు చేసుకునే వరకు జలుబు, దగ్గు వంటి చిన్నాచితక సమస్యలు వేధిస్తూ ఉంటాయి. జలుబు, దగ్గుతో బాధపడుతున్నప్పుడు ఆ బాధల నుంచి ఉపశమనం కోసం నిత్యం కొన్ని ప్రత్యేకమైన యోగాసనాల్ని సాధన చేస్తే మంచి ఫలితం ఉంటుందని చెబుతారు నిపుణులు. జలుబు, దగ్గు బాధలను తగ్గించే యోగాసనాలు, వాటి సాధనలో మెలకువల గురించి ఇప్పుడు తెలుసుకుందాం. ఈరోజు మనం చూడబోయే అంశం ఏంటంటే జలుబు, దగ్గు ఇట్లాంటి సమస్యలకి ఏ విధమైనటువంటి యోగాసనాలు వేయాలి, ఏ విధమైనటువంటి ప్రాణాయామం చేయాలి. సాధారణంగా ప్రతి ఒక్కరికి కూడా ఏదో ఒక సందర్భంలో సంవత్సరంలో 4-5 సార్లు కానీ, లేదంటే చలికాలం వచ్చిందంటే ఇంకా కంటిన్యూగా కానీ ఈ జలుబు, దగ్గు, పడిశం అనేటటువంటి చాలామందిని బాధిస్తూ ఉంటుంది. ఇంకా చలికాలంలో మరి శరీరంలో ఇమ్యూనిటీ పవర్ కొద్దిగా తగ్గుతూ ఉంటుంది. కాబట్టి ఇట్లాంటి వాళ్ళకి కొన్ని శరీరం వీక్గా ఉన్నప్పుడు కొన్ని పడని పదార్థాలు తీసుకున్నప్పుడు కానీ, చల్లదనం ఎక్కువైపోయినప్పుడు కానీ మనకి మ్యూకస్ లాంటిదంతా కూడా ఎక్కువ పెరిగిపోయి మరి జలుబు చాలా బాధిస్తూ ఉంటుంది. సో మరి ఇలాంటి సమస్యలకి కొన్ని ప్రత్యేకమైన ప్రాణాయామాలు, ప్రత్యేకమైనటువంటి ఆసనాలు కనుక చేసినట్లయితే బాడీలో మరి ఇమ్యూనిటీ లెవెల్స్ పెంచుకోవడంతో పాటుగా మరి ఇట్లాంటి సమస్యలన్నింటినీ కూడా మనం సులభంగా నయం చేసుకోవచ్చు. అందులో భాగంగా ఇప్పుడు మనం తెలుసుకోబోతున్నాం ధనురాసనం, భస్త్రికా ప్రాణాయామం. ఇప్పుడు వాటిని ఏ విధంగా చేయాలో చేసి చూద్దాం. ధనురాసనం, భస్త్రికా ప్రాణాయామం. ఈ ధనురాసనాన్ని బోర్లా పడుకొని చూసే భంగిమ నుంచి చేస్తాం. ముందుగా దండాసన భంగిమకి రావాలి. కుడికాలు స్ట్రైట్గా ఉంచుకొని, కుడికాలు జతలో ఎడంకాలు కూడా తెచ్చుకొని శవాసన భంగిమకి రావాలి. ఇప్పుడు బోర్లా పడుకోవాలి. ప్రోన్ పోస్చర్లోకి రావాలి. ఇప్పుడు రెండు కాళ్ళని ఫోల్డ్ చేసి రెండు చేతులతో కాళ్ళ మడాల భాగం దగ్గర పట్టుకోవాలి. ఇప్పుడు శ్వాసను తీసుకుంటూ హెడ్ని, నెక్ని, చెస్ట్ని, థైస్ని రేజ్ చేయాలి. బాణాకృతిలో తీసుకురావాలి. ధనస్సు ఆకృతిలో ఎంత వీలైతే అంత తలని, మెడని, ఛాతిని, తొడల భాగాలను పైకి లిఫ్ట్ చేసి భంగిమలో స్థిరంగా ఉండాలి. 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 17 18 19 20. ఇప్పుడు యథాస్థానానికి తీసుకొని రావాలి. కాళ్ళు రెండు కూడా రిలీజ్ చేసి ఇప్పుడు ఎడం ప్రక్కకు తిరిగి లేచి కూర్చోవాలి. ఇప్పుడు భస్త్రికా ప్రాణాయామం వజ్రాసన భంగిమ మీదుగా చేస్తాం. వజ్రాసనానికి రావాలి. కాళ్ళు రెండు స్ట్రైట్గా పెట్టుకొని దండాసనానికి వచ్చి లెఫ్ట్ లెగ్ ఫోల్డ్ చేసి, లెఫ్ట్ లెగ్ జతలో రైట్ లెగ్ని కూడా ఫోల్డ్ చేసి భస్త్రికా ప్రాణాయామం చేస్తాం. ఈ భస్త్రికా ప్రాణాయామం రెండు చేతులు బొటన్ వేళ్ళని అరిచేతిలోనికి మడిచి దాన్ని మూసివేస్తూ 4 వేళ్ళు మడిచి ఈ విధంగా షోల్డర్స్ దగ్గర ఉంచుకోవాలి. ఈ స్థితిలో మౌత్ క్లోజ్ చేసి బ్రీత్ ఇన్ బ్రీత్ అవుట్ అన్నది నోస్ ద్వారా చేస్తూ, బ్రీత్ ఇన్ చేస్తూ హ్యాండ్స్ రైట్ చేసి, బ్రీత్ అవుట్ చేస్తూ హ్యాండ్స్ డౌన్ చేస్తూ శ్వాసను ఫోర్స్గా విడిచిపెట్టాలి. సో హ్యాండ్స్ అప్ అండ్ డౌన్ చేయడం, బ్రీత్ ఇన్ బ్రీత్ అవుట్ చేయడం ఒక కోఆర్డినేషన్తో చేయాలి. ఫ్రీ మూమెంట్తో చేయాలి. రెడీ, స్టార్ట్. 1 2 3
4, 5, 6, 7, 8, 9, 10, 11, 12, 13, 14, 15, 16, 17, 18, 19, 20, 21, 22, 23, 24, 25, 26, 27, 28, 29, 30. ఇప్పుడు వజ్రాసనం నుంచి బయటికి రావాలి. ఈ ధనురాసనం చేయడం ద్వారా ఇది మెడ కండరాల నుంచి కాళ్ళ పాదాల వరకు ఉన్న అన్ని జాయింట్స్ని, అన్ని భాగాల్ని, ఊపిరితిత్తుల భాగాల్ని, మరి ముఖ కండరాలని, శ్వాసనాళాలని వీటన్నింటినీ కూడా స్ట్రెచ్చింగ్ చేసి వీటన్నిటికీ వ్యాయామం కలిగించడం ద్వారా మరి ఈ జలుబు, దగ్గు ఇట్లాంటివన్నీ కూడా తొందరగా తగ్గిపోవడం అనేటువంటిది జరుగుతూ ఉంటుంది. అంతేకాదు ఈ ధనురాసనం చేయడం ద్వారా పొట్ట కూడా తగ్గుతుంది. ఈ ధనురాసనం చేయడం ద్వారా ఊపిరితిత్తుల యొక్క సామర్థ్యం పెరుగుతూ ఉంటుంది. ఈ ధనురాసనం చేయడం ద్వారా మరి ఈ ముఖ కండరాలు, ముఖ కవలికలు ఏవైతే ఉన్నాయో, గొంతు దగ్గర భాగాలు, థైరాయిడ్ గ్లాండ్ ఇవన్నీ కూడా స్ట్రెచ్చింగ్ జరిగి యాక్టివేట్ అయ్యి ఎనర్జైజింగ్ అయ్యి హెల్దీగా తయారవుతాయి. అదేవిధంగా పొట్టను తగ్గిస్తుంది. అదేవిధంగా మోకాల నొప్పులు మరి ఇట్లాంటి వాటన్నిటికి కూడా ఈ ధనురాసనం ఎంతగానో ఉపయోగపడుతుంది. ఇకపోతే భస్త్రికా ప్రాణాయామం, ఇది పూర్తిగా ఊపిరితిత్తుల యొక్క సామర్థ్యాన్ని బాగా పెంపొందింపచేస్తుంది. అదేవిధంగా బాడీలో ఉన్న టాక్సిన్స్ని బయటికి పంపించేయడం జరుగుతూ ఉంటుంది. అలాగే ముక్కు నాసికా రంధ్రాలని కూడా శుద్ధి చేయడం జరుగుతూ ఉంటుంది. వీటితో పాటుగా ఇంకొన్ని సూర్యముద్ర లాంటివి, ఇంకొద్దిగా ప్రాణముద్ర లాంటివి, కపాలభాతి లాంటివి, సూర్య నమస్కారాలు ఇవన్నీ కూడా చేసినట్లయితే శరీరానికి మరింత శక్తిని పెంపొందింపచేసి ఇట్లాంటి సమస్యల నుంచి సులభంగా బయటపడవచ్చు. చూసారు కదండి, జలుబు, దగ్గు సమస్యలకి ధనురాసనం మరియు భస్త్రికా ప్రాణాయామం ఏ విధంగా చేయాలో చేశారు కదా. వీటిని అవసరం ఉన్నటువంటి వాళ్ళు ఈ రకమైనటువంటి సాధన చేసి పూర్తిగా ఆరోగ్యాన్ని పొందవచ్చని కోరుకుంటున్నాను.